ไม่ติดปูนกับเรา ยังเตียวแหลงรักกันรุ่นดีแล้ว จะไม่จำเปลือยไร สัญญาตุ้มมันกับเรา ไม่ตุ้มไม่ กูตึงได้เมียน้อยก็กับมึง กูไม่ตุ้ม กูถือว่าเราปล้ำกันมาแหลกสมัยนู้น ปล้ำจีบกันแหลกสมัยเรายังจนกันนู้น นี่เราปล้ำปล้ำกัน จนว่าเราไม่รวยแล้ว ฮะ ไอ้ตุ้มกันปลื้อ แต่แรกลำบากนี่นะพี่นะ สมัยที่เราจีบกันใหม่ๆ ไปเที่ยวห้างเด้ แค่รถเครื่องกัน รถเครื่องรายนี่ไปกันฝนตกเปียกจ้าด นี่วังนี้ยังชั่วเลยได้จ้างรถถีบคันหนึ่งแล้ว เออ แค่ตกถีบกันแล้วนี่ มึงจำได้ไหมคืนนั้นที่กูพามึงไปนั่งแลโนราหน้าโรงหนังลุง คืนที่เต้นเจอลูกชิ้นให้ฉันสองบอกเจ เออ เหนียวลำไม้หนึ่งคันใหญ่ มันนี่ บาดหลวกก็เลยกูได้พวกนี้ นั่น ติดเจียไหมลูกชิ้น เหนียวลำกูน้ำจิ้มเปรี้ยวอีตายโหง อ๋อ หรือป้าจุ่มลูกชิ้นกับน่ากินก็แล้ว เออ มันกาดุนใจอะไรนี่ บาดนะ หันเบียร์เหลือมั่งไหม ใช่อะ ปีใหม่นี่เจอเสื้อในใส่ได้สักทีมันก็ร้องนะ กูเห็นนมมึงแหละกูอยากนมเปล่าหน่วย 5 บาท จริง นมเปล่าหน่วยที นมเปล่าหน่วยที นานใจหมู่หลอมาอีกถึงแล้วอัน นมเปล่าหน่วยที ฮอทดอกอันที เคยพวกเรามันยี่ห้อรถ ยี่ห้ออะไร อันติส อันเต่าติส เดี๋ยว แต่เวลามันโตโยก็ดู มันอีโตก็จักเต่าได้ ตึงโตกับกูไม่ให้โย โย กูไม่ให้โย โย กูไม่ให้โยนี่ โย ใช่ โย ได้อยู่แล้ว ไปแม่งไปนอน กรานบ้า ฉันบอกแล้วว่าเตรียมโย ฉันไม่ไกลปื้อแล้ว ฉันบอกเตือนโยว่า 1 สัปดาห์ ฉันให้ผัวเอา 2 วัน วันที่มีสระอุลงท้าย เข้าใจไหม วันไรมั่งมีสระอุลงท้าย วันศุกร์ วันไรเลย วันพุธ วันนี้วันเสาร์ค่ะ ไม่มีสระอุ ข้าก็เอาที่ 12 ล่วงแล้ว ข้าไม่มีสระอุ มีหลังวันเสาร์ วันไหนเลย วันอาทิตย์ มาเถอะ วันนี้ใครอยากกินเหล้าอะไรสั่งเต็มที่ กูจ่ายเองทั้งหมด เราเป็นเสือ กูเนี่ยเสือกันชิด พวกแกเนี่ยนุ้ยเท่ง สมุนเสือเว้ย น้องสาวกูจะได้เป็นราชินีในทวนพนมประเทศ วันพรุ่งนี้ เมากันให้สบาย เมาให้ได้ เพราะถือว่าผมอาจารย์เมาที วันหนึ่งผมเมาหนเดียว เมาให้นัด ทำไมไอ้เท่งไม่ดื่มเหล้า ถามมันดูสิ ฮะ ไอ้เท่งก็มากินไม่ก็คนมีระดับครับ เหล้าขาวก็ไม่กิน ไอ้เท่งก็กินไวน์อยู่ ไอ้เท่งนี่มันกินไวน์เหรอ ครับ ได้ไวน์สักแก้วนั่งสดอยู่วอด วอด วอด ไวน์ สดอยู่ไวน์วอด วอด ไวน์ ไวน์วอด กูจัดแต่ชิบหายวายวอดนั่นแหละ แรงนักหนาเรื่องแรงเปื่อน หนูนุ้ยเมาไม่เครียดเพราะลูกได้ทำงานหมดแล้วอะ กลับไปมาแล้วครอบครัว ลูกทำงานหมดแล้วอะ ไอ้ตัวพี่อันทำงานเกี่ยวกับบาร์ ทำงานเกี่ยวกับบาร์ ครับ เปิดผับขายเบียร์ขายเหล้าอะ ไม่ เกี่ยวกับบาร์นี่ทำอะไรอะ แบกไม้ยางครับ แหลมแรง แบกไม้ยางแหลมเกี่ยวกับบาร์เพื่อ เดี๋ยวยามึงแบกกับหน้าแกง ไปแล่ระบาแหกหมดแล้ว ลูกของกู ลูก เออ แต่มึงก็แบกเจอไม้ยางแต่แรก กูยึดแค่นั้นเนี่ย ซอย เครียดเมีย เอาแรงเปลี่ยนให้แบก เห็นไหมแบก แบกเบียร์มันเบิก เบิก แต่กูไม่แบก อันวันนั้นแบกไม้ยางเสร็จ ว่าไปเบิกตังค์เถ้าแก่กินเหล้าสักขวด ไปถึงว่าเถ้าแก่เบิกตังค์กินเหล้าอีก เถ้าแก่ว่าเบิกไรหนูเมียมึงเบิก แต่แรกมึงไม่แบก ยังตังค์อยู่ 100 ว่าบองเลย ที่กล่าวให้มึงแบก ที่เมียเบิก กูโบ แม่เล่นหมอหมอเจ็บหนูเลย ปวดตกลม เลือดแม่งกูเลย อุ้ย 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 พี่ทอง กุบ เจ็บมากไหมคะ กุบ พี่ทอง กุบ กันกุบหรือไม่กระเพิ่มหรือ แม่กระเพิ่มเลย แม่กัดควันเลยวนี้กูเจ็บ เจ็บมากไหมคะ เจ็บมากกับเลือดออกเลยครับ โถ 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 แม่จัก ใช่ แอมกูตกวันหัวยอยต่อกันแล้ว เขาปลอบใจมึง ปลอบใจกู ตองตองตอง โตโตโตไหน โอ้ แหลมบ้าดัน เจ็บจริงเหรอ ไม่คุ้มเลย กูได้ 1,200 โอ้ย ไม่ได้ร้อยดิ เจ็บมากเลยเลยค่ะพี่ทอง ครับ เลือดออกเลยกับแหวกเลย เลยค่ะ ครับ เดี๋ยวน้องเป่าให้นะคะ ไอ้โตเจียงทีก่อนทีโต ว้าว พอได้กี่เป่าเจียงทีก่อนนู้นนะ กูไม่ กูรักนี่แก เด็กแกได้เป็นนี่กู ไอ้เด็กเรียกผีเลย กูให้จัดกว่าว่าแต่จะยังกี่บาท มึงแต่เด็กเรียกผีไอ้แม่เตอ อย่าเรียกลุงนะ กูจ้างมือปืนยิงเสียเลย ใช่ แกนกูเลย มึงจำได้ไหมคืนนั้นที่กูเดินดุนรถที่รับแผลกัน ใช่ เม็ดมันเลยเพื่อน เห็นไหมแหวปั๊มหัวปั๊มยัง แหวเข้าไปแล้ว พอถึงเปิดบ่อตำไตใส่เจ้ามันว่าเต็มถังไหมลุง อย่ากูรุ่นเลย กูไม่ใส่เลย ไม่แค่ลูกค้า รุ่นเม็ดแรงแล้วมาตึงบ้าน ไม่ตึงเรือนปีรุ่น ไม่ตึงเรือนหนู อีเจ้ามันสัก 18 ปีได้เห็นกูเดินรุ่นรถแล้วมันตัก พี่บ่าวไปไหนคะพี่ ปึ้งเดียวติดกันเองแค่ไหนถึงบ้านมึงเลยนะ ขนาดไม่มันนั่น จอดเครื่องจะบงก็ไม่ดับลาวอัน ใช่ มันก็มาเพี้ยนมันก็ติดอยู่ในขาบู ทำปลื้อได้ดับ จอดจะบงว่าเมียรอก็มาตั้งหน้าต่าง ลบเร็วไอ้เปรต ปึ้งเดียวดับเลย ตั้งแต่บัดนั้นถึงบัดนี้ไม่ติดตีรถกูกันนั้นดับรอดเลย ร้อยคิงเออ หันใจเดินไม่ไกลรถ ปรับตนนู้น ใจก็ ปรับตนนู้น ใจได้ปรับเหรอ อ๋อ ขึ้นไปเลยแกวยืนแต่ก้นปลัดใจ ตามบ้าบ้าหรือกูเกลียดตุกตี้ว่าว่า แต่มึงขึ้นไปใจตอนนู้นหรอก ขึ้นไปเอาหลอกก็ไอ้นอกอย่าแหนม ตามมันโลประเด็นมาถึงตาม เกลียดนี่กูคนตามได้ไม่กินกูเกลียดอีไต หันมันคนปอตากูต่อยแม่ยายได้ห้าม ใช่ ว่าเจ้าอยากขึ้นมากินน้ำร้อนอยู่ยืนอยู่หน้าบ้าน ปอตาเห็นกูเตือนแล้วไอ้ลูกว่า แล้วหลับแล้วกูยืนกินน้ำร้อนอยู่พลื้อ ต่อยได้เลิกบ้าบ้า ผมนักแล้วกูแหละ ภาษาไทยมันไม่ชัดเจนนะ นี่แต่เรายืนนี่ก็อยากอะไร ต้นกล้วย ต้นกล้วย วันนี้ลูกน้องนายกขี่รถพ่วง ว่าไปไหนน้องบ่าว ตัดต้นกล้วยให้นั่งไป ไปตึงควันลมตึง เหยียกเปือนเตือน พวกนี้มาช่วยแบกยวกที่ เดี๋ยวมึงช่วยไหม ช่วยซอยควันต้นกล้วย ช่วยแบกยวกเรื่องไรกูล่ะ ว่าบ้าเวลาควันต้นกล้วยอะไรเปือนแบกยวกมาบ้าไหม ไอ้ตึงใบมันก็อยากใบไร ใบตอง เห็นไหมอยากใบหยวก ไอ้ลูกมันลูกได้แล้ว ลูกกล้วย ใช่ไหมอยากลูกตองอะ ลูกตองนุ่มปลายเลยนะ เบื่อนี่ภาษาไทยอ่ะ นี่มึงคิดเลยคำเดียวมันแรงไอ้ไล่คำ ไข่เป็ดเอาเปลือกออกทำเปลือก ปอก ไข่ไก่เอาเปลือกออก ปอก ไข่คนเอาเปลือกออก แจ้ง ไอ้ตู้ตอบตรงประเด็น กูยังรู้ว่าใส่ไข่ไม่แจ้งไข่ไก่กันมั้ง เดี๋ยวแรงไป จริง พี่หลวง หวัดดีน้องเอ๋ย จะดูเกี่ยวกับอะไร การงาน การเงิน ความรัก เดี๋ยวหมอจะไล่เวทมนต์คาถานะน้องนะ เวียเวียนปาน จากเราขอมอเคยนี่ไกลเมืองหลวง สำนักนี้คุณแน่นหวง มาดูดวงกันเถิดหนอ นายนั่งอีตายอย่าบูนาดวงไม่อำ ไม่ไหววือ สำนักนี้เป็นสำนักโหราหลวงดูดวงชะตา ใครจะมีความเชื่อในด้านไสยศาสตร์มาดูที่นี่แล้วรับรองแม่น ปูก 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 สถานที่อย่างนี้แหละ ไปโหกรุงเทพหลายปี ดวงเราไม่ดีเท่าใด ไม่รู้จะรวยกับเขาเท่าใด เงินก็ไม่ได้เก็บ มาอยู่ร้านเย็บผ้า มาตัดกางเกงอะ เฮ้ย มาไหนไปไหนธุระได้ลง ดังเหมือนวัวยากน้ำมัน มาไหนไปไหนปันปือได้มาถึงสำนักนี้เนาะ ผมมาแลหมอครับ แลแต่กูยืนอยู่นี่ มาแลเคนไม่ใช่แลตนยืนอยู่ มาแลดวงนั้นครับ ได้หมอช่วยดูแลให้น้องนะ นี่หมอดูดวงได้ทำไรได้กันเลยครับนี่ ทำได้หมดแหละ หนูในครัวหนูต้มยาอยู่ ต้มยาแก้ไข นั่นแหละสมุนไพรล้วนๆ ไม่มีสารสเตียรอยด์ ยาแก้เคล็ด ยาแก้เมื่อยใช้ดีนักแล ยาแก้ไอก็ดี ไอหืด ไอหอบ ไอไม่มีคำตอบ ไอหลอดลมอักเสบ ไอเรื้อรัง ไอมานาน ไอวัณโรค ใช้ยาของหมอ กินไม่เกิน 2 ขวด อาการปวด อาการไอจะค่อยๆ คลี่ ค่อยๆ คลาย ค่อยๆ ค่อยๆ ไปที แม่เอ้ยแม่ เอากี่ขวดอะน้อง ไหวจ่ายเองเถอะ มาขายคู่หมอก็คออีหลุดอยู่ ไม่ได้กินนะนี่ ครับ ตั้งใจหมอแลดวงให้ ทำพิธีให้นะ ครับ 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 คือมึงนี่มีธุรกิจหรือว่าไปไหนธุระไร คือผมได้รับราชองค์การจากองค์สมเด็จราชา มอบหมายแต่งตั้งให้ผมเป็นราชโอรส ต่อไปนี้ผมไปแต่งงานแทนฝ่ายชายที่หนีไป แต่งกับฝ่ายหญิงสุชาดา ทีนี้การที่ไปแต่งงาน ผมมีมาแลฤกษ์เข้าหอดีกว่า ว่าฤกษ์เข้าหอป่าใดดี ก็แล้วแต่เหนื่อย อ้าว ไม่ใช่กดรอขึ้นกวน เข้าหอแต่งงานนั้น มันแต่งงาน ครับ เกิดวันไรน้อง ผมเกิดวันอังคารครับ วันคาร ครับ คนเกิดวันคาร โบราณว่าแย่นัก ทำงานไม่ได้พักเหนื่อยนักหนา เกิดวันคารสู้ชีวิต วิกฤตชีวิตมันไม่เป็นชีวา เกิดวันคารอนาถาทุกข์ยากลำบากกาย คนเกิดวันคารไม่ดีน้องเออ เกิดวันจันทร์นะน้อง แนมปันทีแล้ว ผมเกิดวันคารแล้ว ตายโหงอื่นนะเกิดวันจันทร์วะ ตกลงเกิดวันไรน้อง วันคารครับ ไม่เปลี่ยนนะ เดี๋ยวหมอได้เดี๋ยวเปลี่ยนวันก็ละ เกิดวันคารปีไรน้อง ปีมะโรงครับ ปีมะโรง ครับ ชวด ฉลู ขาล เถาะ โรง สิงห์ ช้าง ลีโอ ให้นายเกณฑ์ นับไม่ได้สักลังนะ คนเกิดปีมะโรงวันอังคารเป็นคนที่ไม่ขี้คลานทะขยันนะ ครับ โรคภัยไข้เจ็บนี่หาไม่ทำไมไข้ไร ถูกไหมเนาะ ถูกกันเนี่ย แม่นเยอะ ครับ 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 คนเราเกิดมาไม่แน่นอนน้องเออ วาสนาไม่เท่ากัน เกิดปีมะโรงวันคาร เกิดเดือนไรแล้วน้อง เกิดเดือนอ้ายครับ เดือนไรวะ เดือนอ้าย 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 คนดื้อลาวเดือนอ้าย แต่หมอได้ไม่รู้จักเดือนอ้ายนะ เดือนอ้าย นี่มันเป็นดื้อลาวเดือนอ้าย มึงบอกให้ชัด แต่มึงเกิดมกรา เกิดกุมภา หรือว่ามีนา ปอใกล้ได้แล้วครับ ปีไร ทีแรกมีนาเนี่ย แต่ปอใกล้แล้ว กูแรงมีนาคม หน้าปอผมนี่คมเพิ่งเจอต่อเลยปอ ปั๊มเสื่อมเสียไอ้วัด ไม่รู้วันไหนนี่ปอโบโหก็สักวันแหละ จะปฏิวัติกันสักที สุดที่จะรัฐประหาร ไม่ คุยได้โรสักที นายโตกำปลาตองมันสักกำ ไม่รู้แต่ในใจคุณตุบ ราดหน้าจีนเป็นไหม ไม่ราดเป็น แต่กูมาอยู่หลายปีแล้ว เคยราด เคยราดผู้ใด เด็กวันเตะขึ้นควน นั่นนะ ใช่ ยังไม่บอก แกกูต้อง ราดหน้าจีนว่าเปลือ มันยำปันตี วิ่งปรุงวิ่งปรุงไปตกซ้ายคอยา จอยไปดู มันกูติดจาระเดก็จีวะ ติดจาระเด ไม่ใช่ติดจาระเด ดีลูกนายทอง ครับ สัจจังในคำตาที่ท่านว่าสัจจัง สัจจังคืออะไร ปลาทองม้วน ปลาทองม้วน รวยได้ พูดให้มันถูกต้องลูกนายทอง อย่าล้อเล่น สัจจังคืออะไร สัจจังนี่ตามตำราเลยก็คือสัจจาครับ คำว่าสัจจังนี่ก็คือสัจจา ไอ้ตึงสัจจาคืออะไรแล้วอ่ะ กรมออมทรัพย์ครับ ถูกไหมครับ แม่มึงได้กำกรรมการเงินล้านนึง เอ้ย คนเราไอ้ตอง นาคนกันว่าโบได้ตำใจเล่าปรือ มึงอย่ากู ตำยาก ตำยากแกว นี่กูที่ตำปรือนี่แกวกูลำบากมาก่อน มึงรู้ไหม จริง ที่ตำปรือเลย อันนี้มาอยู่วัดธรรมจารย์นี่ถือว่าเราได้พึ่งพาอาศัยกันนั้น ไอ้นี่มึงนี่กูเล่าข้าวไว้จีบลูกติดหลวงพ่อ จริงไหมดอง ฮะ จริงไหม อะไรประมาณนั้น แรงมันลุงปุ้นเนอะ ซอยกูถามว่าลุงปุ้นเขาเล่นเพลงบอกว่าได้มั้ง ไม่มีได้มาก เดี๋ยวคือว่าเราก็ล็อกๆ กันมั่ง เดี๋ยวก็ว่าบทมั่ง ล็อกกันมั่ง อะไรประมาณนั้นวะ แรงพนันเป็น ไม่ได้คือได้ยินวันนี้ อันเดียว เห็นไหม กูมาจริงแกกูตื้อวัด เรามาอยู่วัด เราอยู่ด้วยความมีความสุข เราอยู่ด้วยกันพึ่งพากันได้ไง เข้าใจไหม จัดจริง ทีนี้มึงอย่าจี้ไปตรงอื่นนะ น้องอ้อยใจนี่มันยังเด็กแรง ถึงมึงมันแก่แล้ว แก่แล้วมึงก็เดี๋ยวไม่ มึงรู้เปล่ากูแก่ หัวเก้าไม่แก่ อ๋อ คนเราอันอาจจะแก่เรายังมาได้กันเต็มที่ผมนะ แต่ว่าหลอดลมดูกูสมบูรณ์ ถ้าเคยได้เป็นกิ๊กเลยจะไม่ใช่รักเลย ใช่อะ เพราะพี่ต้องจะเน้นนัก แต่เดี๋ยวก็จิกกระจักกับปูนๆ นะ เดี๋ยวแรงกูยังแข็งเหมือนปูนนั่นแหละ กูจะปูนๆ ให้ถึงตานี่ นั่นเอง ผมไม่กลัวเลยกว่าป้า กูเตะหัวข้าวนี่กันนะ กูไล่กวางไม่จับหลอกก็ ใช่ ปันเพื่อ เตะหัวได้ข้าวนี่กันนะ กูเป็นเสือครีมตาหน้าข้าว ล้านเช้าว่า ปะนี้ตะลุงต้อง ถ้าตึนอยากให้หน้าข้าวสดใส ตึนต้องใช้ครีม ใช้ครีม กูเป็นเสือครีมตาหน้าข้าว เสร็จแล้วปอดตา คืนนั้นกูนอนนะแกนะ พัดลมก็ไม่กวยก็ดับร้อนกว่าฟ้า ตึงนอนไร หัวปลานมอน ยกขึ้นเลยว่าเจ้าครีมเตะหน้าได้ประโยชน์เหมือนว่ามันข้าวฟรีทั้งวันเลย อันนี้ เห็นหน้าอย่างดำปี้อยู่เลยว่าครีม ประโยชน์เตะหัวแม่ตา ขึ้นเจือได้มึง ให้มึงเจอเตะน้อยครีมตาหน้าข้าว กูเจอเตะเอเย่น เตะน้อยกู เตะเอเย่น เตะกบเพื่อแล เตะกบก้าหยิบที่จะบง ที่มีพนักงานเจ้าๆ นั่งอยู่ที่เคาน์เตอร์ อยากเอเย่น อยากไม่เป็นบัญชีแดก ก็อยากอะไรก็โต มันก็อยากเซรุ่ม เซรุ่ม อันบ่อยากที่ดูแล้วแหละโต เซรุ่มมัน พ่อกันตั้งเพลให้มาโยวัด ทีนี้อ้อยใจเลยมันเรียนศึกษาวิชาค่ะ อันแรกต้องมีไว้สักคน ในวัดที่คุณนายเลือกไว้สักคนแต่พอใจได้ กับท่านอาจารย์ผมจะก็บอกท่านอาจารย์ไปคิดว่าผมนี่อยากจะก็คุยกับน้องสาวนี้ เป็นการส่วนตัวเพื่อเราจะได้สัมพันธไมตรีที่ดี การเป็นน้องสาวนี้มาอยู่ในวัดเรายังไม่ได้เลยกันที ก็อ้อยใจเธอจะคุยกับเขาไหม คุยได้จ้ะ งั้นไปคุยจะได้รู้จักกันมั้งนะ ศิษย์รวมอาจารย์ ค่ะ สวัสดีนะจ๊ะ สวัสดีครับ ค่ะ น้องชื่ออะไรครับน้องอ้อยใจ ตามเพื่อแกพี่น้องออกหน่อย น้องชื่ออ้อยใจไงล่ะ น้องชื่ออ้อยใจใช่ไหมน้อง ค่ะ คุณชื่ออะไรจ๊ะ พี่ชื่อทอง ชื่อทอง ครับ นามสกุลอะไรจ๊ะ ตู้ตัวไทย ไอ้ตู้มู วักจิมจะไม่ตัดเลย คนที่หัวโล้นนั้นชื่ออะไรจ๊ะ ไอ้เรื่องก็น้อง คนที่หัวโล้นนั้นชื่ออะไร ไม่ใช่ไปติงน้องนี่ ชื่ออะไรจ๊ะ พี่ชื่อแก้วนามสกุลไม่แก้วรำเตื้อครับ ระวังนะ นามสกุลกันมาเบียนกู ใช่นี่ ถ้าพ่อไม่ใกล้ให้ก็ไม่จะได้มีหน้า เฮ้ยเลยหลวงมันอุบาแล้วมันเรื่องได้บาได้เจอแล้วกูบากันเลยกันตุ้นกูแล้ว เดี๋ยวมันเกิดเดือนไรหลวงว่าเดือนไหนล่ะ เดือนไหน เพิ่นปลื้นหลังเดือนไหน กูแลหม้อมาจังโน้นพอเคยคือเดือนไหน เดือนไหน อ๋อ ไรเหมือนหัวอยู่เดี๋ยวนะ ว่ากูนึกออกแล้ว กูนึกออกแล้ว นึกออกแล้ว มึงเคยอะไรนั่งหลังตามบูทองไหมเนาะ ใช่ ตึงอีเอื้อยนางเอกมันเกิดเดือนอะไรอ่ะ เดือน 7 ที่ตึงอีไอ้นี่มันน้องตีเอื้อยใช่ไหม เพราะมันอ่อนวัยเอื้อย 2 เดือนหรอก เท่ากับเดือนไอ้นี่เดือน 5 นะ เพราะว่าอีเอื้อยมันเดือน 7 เพราะอีไอ้มันอ่อนวัยเอื้อย 2 เดือน เท่ากับเดือนไอ้นี่เดือน 5 ถูกไหมเนาะ ถูกไหมอ่ะ เฮ้ย ไรวะ ถูกไหมเนาะ เดือนไอ้นี่เดือน 5 นะ เฮ้ย ไร ตำราน้อย ปลาบู่ทองนั่น ปลาบู่ทองน้อย ใช่ ปลาบู่ทองนี่เขาอยู่ในห้อยสังนั่น ที่ได้กับปลาพลอยมานี่กันก็อย่า ไอ้ดาวปลาทุก นั่นแหละ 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 ที่ว่าไปขี้ควายในบางระจันนั่นก็อย่า ไอ้คราวเลย มันจะสรุปแล้วเรื่องเลยอ่ะ ปีนาดง ปลาเนี่ยบายชาติเห็นไหม เหมือนไปจำเลย กูกัน กูกันที่ไตหม้อนี้ ในทะเลอยู่ที่ไหนอ่ะนี่ แหล่น้ำหลวง เห็นเพื่อน กูแหล่ได้เพลงนี่ก็ไปเล่นวาว กูแหล่รู้ว่าวาวนี่ขึ้นวาวนี่ลง ผมศักดิ์สิทธิ์ ทำจะทำไรหมดเลยไอ้ เกิดปีมารุ่งวันคารเดือนไอ้นะ ครับ คนเกิดปีมะโรงวันคารเดือนอ้าย แม่ญิงกับจาย แม่จายกับญิง ถ้าแรงออกไม่ใช่เรื่องจริง ถูกไหมเนาะ มันเนี่ย ดวงชะตาคนเราไม่แน่นอน คนเวลาดวงดีทำไรดีหมด คนเวลาที่ดังดวงมันดีๆ มันขึ้นอยู่กับราศี เหมือนมึงนี่เวลาไปเยี่ยวนี่ตกราศีกุมภ์ พอมันเนี่ยก็ไม่ราศีกุมภ์กับราศีเผือแหละกู นุก แลตามลักษณะหูเข่งนะน้องนะ อ้อแหง อันนี้นะ หูเข่งน้อย หน้าดำคร่ำเครียดน้องเออ มึงราศีไม่ดีเลย ปีนี้มึงเป็นเคราะห์นั่น ทำไรวางตัวน้องเออไม่ได้ เพื่อนปองร้ายอยู่ ผมนี่ นั่นแหละ ศัตรูของมึงมันเป็นผู้ชายผิวดำแดง หน้าแข้งขึ้นแกล็ด หอกแฮดเตะบุง ก้อยหอกแฮดเตะบุง ไม่อ่อนปอก รัดดวงบานมึง แหล่หรือเป็นแฮดบุง หน้ามันแหละ กูแหล่ผิด ใช่ไหมต้อนตอมรักดอกอะวะ ดวงชะตาราศีมึงไม่ค่อยดีน้องเออ ต้องทำเคราะห์ดูแลจะมั่งนะ ครับ แต่ไปไหนกลางค่ำกลางคืนไม่ต้องกลัว ใครทำไรมึงไม่ได้ เพราะมึงนี่มีดีในตัว ตรงน้อย ข้างตับอะนะ ของกูตีดองเหล้าเลยจริง มาบ้า ให้รวยรวยของแก นี่ทำไรทำมวยเนี่ยไอ้ ครับ นี่พ่อแม่ยังอยู่ไหมเนาะ ฮะ ว่าพ่อแม่ยังอยู่หรือไม่เนาะ พ่อแม่ตายหมดแล้วครับ กินกำพร้าน้องนะ ครับ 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 แม่นเกิน แม่นอุบาทว์ แล้วถึงยังเมียไหมเนาะ ฮะ ว่าเมียนั้นเคยมีไหมเนาะ เคยมีครับ แต่ว่าเลิกกันแล้ว เคยได้แล้วแต่ว่านะ ครับ เมียนั้นเคยได้แล้วนะ ครับ ร้อยไหมเนาะ ร้อย น้ำเกี้ยวไรกันนะ กูมาแลดวง แล้วถึงเมียไปไหนแล้วตอนเนี้ย เมียมันตุ้มผมได้แล้วครับ เมียตุ้มแล้ว ครับ กินตกผมไหมน้องนะ ครับ ครับ หาใหม่แล้วไหมเนาะเมียมึงนั้น หาแล้วครับ ได้แล้วไหมเนาะ ไม่ตีครับ กินโขยังไม่ถึงกันน้องนะ ครับ ครับ ต่อได้ถึงนะครับ ต่อพบกันนู่นแหละ ครับ รู้มาแล้วทำเปรตได้กูกัน หลวง นั่นน้องเมีย เออ แม่ไม้เปรียบเหมือนปลาร้อย แม่ไม้เปรียบเหมือนปลาย่าง จ่อยหอมแต่อย่าไปจืด อ๋อ แม่ไม้ เออ ถ้าเมียเพื่อน เมียเพื่อนนี่ปลาดุกเลี้ยง แต่ก็กันใจไว้ว่าจอด อ๋อ เมียเองเปรียบเหมือนปลาร้อย เมียเองเปรียบเหมือนปลาร้า จ่อยหมิ่นต้องแกนกินไม่โดยเหลือนไวไปหน่อย อันเนอะ พอยังเปลี่ยนกูได้ตำราเป๊ะ คนเราก็บอกแล้ว มึงเชื่อผมนะน้องจริงมานี่ อย่าไปปรำของเพื่อนมันไม่ดี หยุด พูดไอ้เปรตเอ้ย สมัยนี้ก็เอาของเพื่อนกันทั้งนั้นแหละ อย่าปรำ เมียเพื่อนผัวเพื่อนที่ไม่ใช่สมบัติเราพระท่านว่าเลย อย่าไปพึ่งพระสงฆ์ มีอยู่แต่มีให้พอใจในสิ่งที่เรามี ให้กูไม่พอใจเลยหรูไม่มีนี่ มาอย่างเมียละคนไม่เลย อย่าว่าจริง กูไม่เกี่ยวเว้ย กูอยากได้นางมาเป็นคู่ เมียเพื่อนกูไม่เกี่ยว กูเอาทั้งนั้น ปรำจริงว่าอย่าไปมัว มึงเชื่อกูจะต้องเออ คนเรานะต้องนะ ทำใจตื้อก้องเท่าใดแหละ กันไปปรำกับเมียเพื่อนผัวเพื่อนนี่เดี๋ยวปลงแม่นี่ น่าดื้อ เชื่อกูแต่กูไม่ กูกันคนหนึ่งไม่กับเมียเพื่อนไม่ยุ่งเลย อย่าเล่นว่า ตัวอย่าเล่นว่า เขาลือกันตั้งกัดดี แต่มึงได้กับแม่เลี้ยง ฮะ จริงไหม เหมือนเมียพ่อ เกี่ยวได้กับเมียเพื่อนล่ะ พ่อยังไงกูล่ะ คนเปรตได้ได้กับเมียพ่อ เงินเพื่อกันพ่อแกให้ แกบอกให้ล่ะ จริง มึงว่าร้อยตายบางนี่กู ไอ้ตู้รู้กันเพื่อกันนั่นน่ะ ตู้รู้เพื่อตู้ มันลำบากอะไรกันเลย มันจะยุ่งยากอะไร นี่มึงเรียกเพื่อกับแม่ เรียกน้องแม่ อะไรกู น้องแม่ แม่เลี้ยงอย่าพูดแล้ว ลูกผัว อ๋อ แต่ถึงมึงเวลาเรียกกับพ่อ พี่พ่อ พี่พ่อ เพื่อนกันเลยร้อน อ้าว อ่านลืมว่าเวลาอยู่ห้องเดียวกันนุกนี่ดูดนมแม่เลี้ยงคนข้างกันว่าจนกันอยู่มันพี่กับน้อง ใช่ พ่อกับลูกนะ วันนั้นกูดูดนมแบบแม่เลี้ยงข้างหนึ่ง พ่อดูดข้างหนึ่ง หลานมาแต่โรงเรียนพอดีมาเห็น ว่าพาไปตายปัญหาเด็กโง่ก็แต่โรงเรียน ตายว่าเพื่อ เด็กพาไปตายปัญหาว่าอะไรเอ้ย หกอะไรเอ้ย ห้าหัวหกขา อะไรก็ว่า อะไรเอ้ย สามตัวห้าหัวหกขา สามตัวห้าหัวหกขา เออ ก็จะเลย กูกับพ่อดูดนมแม่เลี้ยง อ๋อ สามตัว ตัวมึง ตัวพ่อ ตัวแม่เลี้ยง 6 ขา ขามึงสอง ขาพ่อสอง ขาแม่เลี้ยงสอง ห้าหัว หัวมึง หัวพ่อ หัวแม่เลี้ยง แล้วไหนสองหัวนู้น อยู่ในปากกูกับพ่อนะ ไอ้เหี้ยเปรต ไม่รู้เรื่องผีเลย ก็เดี๋ยวบ้านได้ทั้งปี อย่าไปแลงไอ้ต้มจะให้เปิดเลย แต่กิน กินได้ทั้งปี ออกมาของกินร้อย ดึกๆ ป่านนี้กว่าป้าไปสุดยอด ได้เหนียวม่วงสักลูก ได้ ร้อย เหนียวม่วง แต่ว่าลูกม่วงที่มาทำเหนียว ต้องเอาลูกม่วงที่มืดคน ม่วงไรเรามืดคน ม่วงกว่าหลันนะ คือกว่าหลัน แต่ง ไอ้โห เรา วันนี้กูจะไปฆ่าคนในทอง มึงคอยดูเรื่อง ทำไม และถ้าน้องสู้ไม่ได้ น้องโทรมาบอกพี่ทอง ตึงเป็นปลื้อๆ เรานักเลงเราไม่ตุ้มกันอยู่แล้ว แต่เราไม่ปล่อย แต่เราไม่ตุ้มกัน น้อย เราไม่ปล่อย เราไม่ตุ้มปลื้อละ คือถ้ามันปลื้อเราไม่ตุ้มกันนี่ แกไปได้แล้ว ค่อยรถอับ ร้อย รถค่อย ไม่รู้ วิ่งรถคน ไปร้อย ว่าไง คราวนี้ว่ากันนุ้ยมากเลย ไม่รู้ไม่ตาย โอ้ย ร้อย วันนี้ มึงไปกับกูไหมทอง ไม่ไปกับ ถ้าน้องโทรไม่ได้ น้องโทรมาแต่พี่ทอง โทรมาเลย นี่โทรศัพท์เพิ่งซื้อมาใหม่เลย ซื้อมาใหม่เลย ครับ รุ่นนี้รุ่นยอดเลยแกกว่าบ้าดิ มึงไงก่อนนะ รุ่นใหม่ล่าสุดนะ นี่ช่วยถ่ายรูปกูรูปดิ ใช่ก็ถ่ายรูปให้กูรูปดิ กูถ่ายไม่เป็น รุ่นนี้มันไม่ใช่ธรรมดา คือลูกเล่นเยอะ ใช่ก็ลูกเล่นเยอะ ไม่กี่วันหัวเสีย มันซื้อโทรศัพท์มาให้ลูกเล่นเรียบร้อย ไม่ใช่ของเล่นเด็ก คือว่าป้าไม่กี่วันเนียน มึงไม่เข้าใจ ไม่ใช่ลูกเล่นนี่ คือลูกเล่นโทรศัพท์ แต่ค่อยว่าเล่นนี่ลำนี้นะ ลูกเล่นโทรศัพท์นี่ก็เรียบร้อยฟัง คือลูกเล่น